بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه أجمعين. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. ولا حول ولا قوة إلا بالله العلي العظيم. أما بعد، وعلى المصنف شكر رحمه الله تعالى ونفعنا بعلومه وبركاته في الدارين آمين. اللهم لا فهما إلا ما فهمتنا إنك أنت الجواد. اللهم رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي. اللهم إنا نستودعك ما علمتنا فردت إلينا عند حاجتنا إليه، ولا تستأسنا يا رب العالمين. اللهم فهمنا وفهم طلابنا، اللهم علمنا وعلم طلابنا برحمتك يا أرحم الراحمين. اللهم ارزقنا رؤيا النبي المصطفى محمد صلى الله عليه وسلم في هذه الشهر المبارك برحمتك يا أرحم الراحمين. قال المصنف قال ابن شهاب telah berkata oleh ابن شهاب ابن شهاب ได้กล่าวท่านابن شهاب ได้กล่าวว่า وأخبرني أبو سلمة ابن عبد الرحمن وأخبرني كمقول قوله قال ابن شهاب ท่านอิบนุชาบได้กล่าวว่าว่าอัคบารนีดานตลาดมาขอบัตอาการดาอูเลอับูซาลามะตับนุนะและได้บอกเล่าแก่ฉันโดยท่านอบูซาลามะบินอับดุลรอห์มานนะอบูซาลามะได้เล่าให้ท่านอิบนุชาฟังว่าอันนะจาบิรับนะอับดุลลาฮิลอันซารีนะแท้จริงแล้วท่านจาเบดบินอับดุลลอฮ์อันซารีقال telah berkata la iyo ya jabir nah kan jabir dan dia kata wa huwa padahal iyo ya jabir nah sebabkan tu wa kan jabir ni nah yuhaddisu nah mencerita la iyo iyo ya jabir nah an fatratil wahyi daripada fatrah wahyi. Nah, sebabkan tuan Tuhan Jabir ni dai lau macam fatratil wahyi. Ada mana fatratil wahyi? Kamu yang ni? An fatrah kalau an fatrah muta'alliqun bi bi yuhaddithu dalla hadha wa qawlu ในสภาพการที่ว่าท่านเจเบตเนี่ยได้เล่ามาจากฟัตรอตินวะฮีนะฟะกอละมากอตะลับบรสับดาละอิโยยะนบีนะดังนั้นท่านนบีก็ได้กล่าวฟีฮาดีซีฮีฮาดีซินนบีนะในการกล่าวของท่านนบีนบีได้รายฟังว่าบัยนานะดิอันตะรอกามีبينا قول بينا هي ظرف زمان تضاف للمو
للجملتين الاسمية والفعلية. Nabi bapana khana tiwa ana na bermula aku itu na kami itu na khana tiwa raune amshi kami berjalan na chanan denyo na khana tiwa chanan denyo it samitu tiba-tiba dengar oleh aku na papa chanan dayin sautan akan suara dayin siang ni sautan akan suara dayin siang ni minas sama'i dari para langit dan macam fa'fa farafatu maka telah angkat oleh aku basari akan penglihat aku. Nabi bapak langit dan canka yuk saita angshan ayilah sama nah ken bayang pun canfa nah langkah tu ada yang siang yang mendang macam canfa fa'idha maka tiba-tiba danan pakut wa al-malakul ladhi nah bermula malaikat alladzi ja'ani yang telah datang la iyo yo manak ni akan daku pakot wa malaikat sing diwa kau dan dai maha chan nah dai maha chan bihira ja'a ja'a bihira dai maha chan to di chan yo di tham hira nah pakot malaikat tanan ja'ani sun ala kursi duduk ke atas kursi nan juga kau iyo ได้เสียงดังก็เลยเงยหน้าเห็นหน้าท่านบุคคลชั้นฟ้าปรากฏว่าไปหันไปเจอมาลายกัตซึ่งที่มาหาท่านตอนท่านอยู่ในถ้ำนะนั่งอยู่บนเก้าอี้ใบนะสมัยว่าอัลดีนะที่อันตรายลานิดและบุมีอยู่ระหว่างชั้นฟ้าและชั้นดินตกใจต่อไปเลยนะเราเราผีหลอกนะฟาอะไรนะฟารุกิตุมินหูนะฟารุกิตุมาก็telah gemar oleh aku minhu min malik farugibtu maka telah takut oleh aku dan chan jeung keur kuang rusuk kuwa rugibtu ditakut akan aku dan kau jeung tamai chan kuwa minhu min min malik jak malaikat farajatu maka telah kembali oleh aku lagi chan jeung kapai fakuntu nah maka telah berkata oleh aku lagi macam kau kawal zammiluni zammiluni nah kau kami ini nah jadi kan ting lah nah kamu mereka nih tahun yang dia tham kau ni mati lah nah kuat nah pokok mereka cai an dan pokok mereka ก็ถูกกอด nah ถูกรัก nah ini kali kedua nah ที่ว่า mereka nah Ibrahim มาท่านนบีหลังจากนั้นนบีก็เกิดความกลัวนะเกิดความกลัวขึ้นมาหลังจากนั้นกลับไปนะนะกลับไปหาคนเดียวแล้วก็กล่าวแก่ครอบครัวซัมมิรูนีซัมมิรูนีฟาอัลซาลลอฮ์อัลซาวะจันมาก็ตรัสตรูดอุลีอัลลอฮ์ตะอาลาอัลซาวะจันหลังจากนั้นอัลลอฮ์ตะอาลาก็ประทานลงมาเรื่อยๆนะอัลลอฮ์ตะอาลาก็ประทานลงมานะนะยาอัยยูฮัลมุตตัสซิยานีอักการอายะห์ยาอัยยูฮัลมุตตัสซิหลังจากนั้นอัลลอฮ์ตะอาลาก็ประทานลงมาayat tu ya ayyuhal muddassir qum fa'anzir wa rabbaka fakabbir wa siyabaka fatahhir. Nah ini peringatan ini yang ayat ini pada ayat 2 yang Allah telah perintahkan Nabi. Ayat Iqra pada ayat ke ayat yang Allah telah perintahkan Nabi. Ini pada ayat 2. Nah ya ayyuhal muddassir nah oh puti hopa qum nah bangun oleh mutan jong khun fa'anzir nah fa'anzir lek jong bok hai kuat Qawlukum fa'azid ay fa'khawif wa hadzir min al-azabi man lam yu'min bika. Nah, jong bo hai kuwa, nah, jak thot than kap khu sung thi khaw mai iman taw than. Nah, khai o tam thi mai sheu tha nabi ka jong bo thao kuwa, khaw nan jak dai rap thot than cha Allah Ta'ala. Wa rabbaka wa rabbaka dan akan Tuhan engkau itu le serap pajak ko than lew ne fakabbir ท่านได้บอกว่าไออัซิมร็อบบะกะจงให้ความยิ่งใหญ่แก่พระเจ้าของท่านวะซิยาบะกะฟะตอฮิรไอตอฮิรซิยาบะกะมินันนะยาซาตีจงให้สะอาดแก่เสื้อผ้าของท่านนะจากบรรดานายิสตายิสวะรุญซะฟะฮจุดนะดานอาการเบิดฮาลอยตุและกับรูปปั้นนั้นฟะฮจุด
มาก่อนอีกงานเรียนหมู่ท่านจงทิ้งอย่าไปกลับไปหรือมันข้างในบอกว่าเขารู้ว่ารุจซาฟุตว่ารุจซาฟาจุดไออุตรุกอันรัจซาไออันวาสนาจงทิ้งกับรูปปั้นอันรัจซาหมายถึงอันวาสนาแปลว่ารูปปั้นไปตกลงว่าอัลลอฮฺตะอาลานี่ก็ประทานอายะห์นี้ให้ท่านนบีฟาฮามียัลวะฮยูมาก็telah banyak oleh wahyu wa tataba'a dan berturut-turutlah ia ya wahyu dan jalan wahyu dari Allah Ta'ala ini ก็ประทานมาอย่างมากมายแล้วก็ wa tataba'a ลงมาเรื่อยๆต่อเนื่องต่อเนื่องมาหลังจากที่ Allah Ta'ala ประทานอายะห์นี้ลงมาแล้วก็หลังจากอายะห์นี้ก็ถูกประทานลงมาข้างในบอกว่าฟาฟาฮามันวาฮยูไอกาสุรอกบาโยอะไรเยอะวาฮยูบาดานุซูริฮาจินอายะห์หลังจากที่อัลลอฮฺตรัสประทานอายะห์นี้ลงมาให้ตัวอย่างมันมุตัสซิรไอกาสุรอกนุซูรูนุซูรูวาฮยีวะกอรูวะตะตาบะอัตฟุตัฟซีรินอัตฟุตัฟซีรีอะลากอรีฮามียะวะตะตาบะอัตฟุติฮามียะحديث صلى عن أنس رضي الله عنه عن النبي صلى الله عليه وسلم أي ورؤيا عن أنس رضي الله عنه عن النبي صلى الله عليه وسلم حديث صلى نقل عن واتو رجال متكان أنس رجال حديث نما عن النبي صلى الله عليه وسلم كان النبي صلى الله عليه وسلم قوله عن أنس إني هو ابن مالك الصحابي المشهور خادم رسول الله صلى الله عليه وسلمอานัสก็คือลูกของมาลิกนะเป็นสวัสดิ์ที่ว่าเรื่องลือนะเป็นสวัสดิ์ที่ว่ามาชูดนะไม่มีใครไม่รู้จักอานัสแล้วก็ข้อดีมุรอสูลินได้สารธรรมอานัสก็เป็นคนนับใช้นะของท่านรอสูลุลลอฮ์สารสลามวกัดข้อดามาบูและแท้จริงในอานัสเนี่ยได้ทำการคิดมัดผู้อาการในการรอสูลเนี่ยอัชรอตะอะวามินสิบปีด้วยกันนะفلم يكن له ما قاتل بركاته لا يا رسول له لأنس นะดังนั้นนะท่านนบีเนี่ยไม่เคยกล่าวแก่ท่านอานัสเลยใน10ปีที่ว่านักรับใช้ท่านนบีอยู่เนี่ยไม่เคยกล่าวฟีชัยเอ็นนะในเรื่องหนึ่งเรื่องใดฟาอะลาฮูยังตะละกุนฮุลาอิยออานัสฮูอากันกะชัยนะนบีไม่เคยกล่าวเลยในเรื่องหนึ่งเรื่องใดที่ว่าท่านอานัสได้ทำนบีไม่เคยกล่าวว่าลิมันฟะอันตาวกรณะอัปโปนะแต่ละอังกาปุรบวดหูอากันกับเชยทำไมท่านถึงได้ทำสิ่งนั้นล่ะวาลาฟีชัยเอ็นไอวาลามยากุลฟีชัยเอ็นล่ะและท่านนบีก็ไม่เคยกล่าวนะในสิ่งหนึ่งว่าตารากาหูนะติงกาละอิโยโยอานัสหูอากันกับเชยทำไมอานัสถึงได้ทิ้งสิ่งนั้นล่ะนบีไม่เคยพูดในสิ่งซึ่งที่อานัสได้ทิ้งสิ่งนั้นนบีไม่เคยกล่าวว่าLima tarok tahu kerana apa telah engkau tinggal hu akan kesyai Thamai tan tidak tinggi sinan tak Nabi mengatakan Sinatnya Nabi Sinatnya anak tam Nabi kau mengatakan Thamai tan tidak tam sinan Lek sinai kau tam tiada ting Nabi kau mengatakan Lima tarok tahu Thamai tan tinggi sinan Wada'a lahu an Mustafa sallallahu alaihi wasallam Dan telah berdoa lahu bagi bagi Anas dan Mustafa oleh Nabi sallallahu alaihi wasallam. Ah, Nabi ini dia berdoa ke Anas. Tonai hina qalat lahu ummu. Nah, ketika telah berkata lahu li Anas ummu oleh ibu ya ibu Anas. Nah, Nabi dia berdoa ke Tan Anas ton ti wa mak ของท่าน Anas dia ได้กล่าวแก่ท่านนบีว่านะอุดูlikhuwaydimika anasin mak ko anas ta gao ke anas wa na ud'u du'a kan ulemu ya rasulullah o ta rasulullah na than jong dai pot ko du'a ลีคูไวดีมิกัน
tasgir. Nah, bagi khodam ya, yang kecil bagi engkau, hai ke kon rap chai tua lelek kong tan, khai lah anas ke anas. Badan tak kuat. Nah, khod tan jong dai pod khod do hai ke nah anas, nah seng dia pen kon rap chai tua lelek kong tan dia. Udu bi kasratin mahan. Nah, Nabi khodo hai darab sop sin ti mak mai. Waladi และการได้รับลูกหลานที่มากมายวัตุนอุ้มนี่และก็ขอให้ได้รับอายุที่ยืนยาวฟาโกละอันนี้คือมรรคของแกใช้ให้นบีขอรู้ให้แกนัสนะขอว่าให้ท่านนบีขอให้นับเป็นคนที่ว่ามีทรัพย์สินเยอะมีลูกหลานเยอะและก็มีอายุที่ยืนยาวฟาโกละมาขอบริสัทธ์ก็ได้เยอะมาขอบริสุทธ์ก็ได้เยอะเราสุดไอ้สิ่งตัวหลังจากนั้นนบีก็ขอในการขอรู้ว่าอัลลอฮุมักซิรมาละหูวะวะละหูوبارك فيه وأطل عمره ندعو هذا النبي اللي خواه كيف هنا هيك أنا يعني لو خواه كيف سكنه ده اللهم أقصر ما لا طلابي طلابي ووله ووله وبارك فيهم وأطل عمرهم خواه كيف سكنه ده اللهم هو الله أقصر ما له قبوق جنب بود هاي قام ما ك سبسين كأنك.วาวาลาลาหูนะก็จงให้ความมากแก่ลูกหลานของอานัสอัตติมาลาหูวาบาริกนะจงให้ความบารักัตฟีใครฟีอานัสและก็จงให้ความบารักัตนะแก่อานัสด้วยวาอัติลอุมรอหูและจงให้ยาวอายุของอานัสวาฟีริวายะเตวาฟิดซัมบะหูริเวตินบอกว่านบีขอด้วยแก่นักสวดวอฟิดจำบอกว่าขบวนจงได้ปวดอภัยโทษให้แก่ปากของอันด้วยเถิดฟาฮักกอัลลอฮุตะอาลาดูอาอาหูนะดังนั้นอัลลอฮ์ตรัสให้เป็นจริงก็คืออัลลอฮ์ตรัสตอบครับดูอาอาหูดูอานุสตาฟาดูอาของท่านนบีนบีขอให้อานัสเป็นคนที่มีทรัพย์สินเยอะมีลูกหลานเยอะมีความบารักัตในชีวิตการเป็นอยู่แล้วก็มีอายุที่ยาวสุดท้ายแล้วก็อัลลอฮ์ตรัสครับตัวท่านนบีฉะนั้นเมื่ออัลลอฮฺตรัสรับดูอัลลอฮฺท่านนี้ก็ฟาอาชามาขอฮีดอบและโยอานัสันมีอาตันอิลลาสันตันอานัสจึงมีชีวิตอยู่ถึง100ปีเว้นแต่1ปี99ปีอายุอานัสอายุ99ปี100ปียกเว้น1ปีก็คือว่า99ปีนี่คืออัลลอฮฺตรัสรับดูอัลลอฮฺท่านนี้จนทั้งอานัสนั้นมีชีวิตอยู่อายุถึง99ปีด้วยกันWakana dan ada lagi yo Anas bin Maliknya Yahmin naklu telah ada berbuah naklu oleh pokok tamar yo Anasnya ada naklu bawa ton tamar suan tamar kong Anasnya Yahmin bawa dia perlu.มารอได้2 การี2ครั้งฟิสซาลาติใน1ปีใน1ปีเนี่ยอัลลอฮ์ตรัสให้ความบารอกัตแก่อานัสก็คือว่าส่วนตะมัดของท่านเป็นปีละ2ครั้งตามธรรมดาแล้วลูกตะมัดมันจะเป็นปีละครั้งนะแต่ว่าด้วยกับบารอกัตดูท่านนบีขอให้อานัสจนท่านอัลลอฮ์ตรัสให้ส่วนตะมัดของท่านอานัสจะเป็นปีละ2ครั้งวะกานะละฮูดาตอาดอลาบาเกียบิอานัสเนี่ยบุสตานุนอานัสมีสวนอยู่2สวนYaji'u minhu raihanun แล้วก็ได้ถึงมาจากสวนของอานัสนี่นะรอยฮานนี่แปลว่าอะไรกลิ่นน่ะกลิ่นหอมรอยฮานนะกลิ่นไม่กลิ่นหอมจะบอกว่าสวนตามาของอานัสเนี่ยนะเวลาลมพัดมาจะมีกลิ่นหอมเนี่ยเขาให้นะแล้วก็รออีฮาตูฮูมุกระสำหรับกลิ่นของสวนของใครนะสวนของรออีฮาตูฮูรอยฮานะสำหรับกลิ่นนะกลิ่นของกลิ่นสวนของอานัสเนี่ยกะรออีฮาตินมิสกีมีความหอมเหมือนกับความหอมของชมดเชียงไปและกะวัลเอาลาดุมินซุนบีฮีและสำหรับลูกหลานที่เกิดมาจากนะอานัสเนี่ยกรุสิโกอานัสนะนะว่ามีอาตาซิกซาการินนะประมาณ100คน
มีลูกร้อยกว่าคนจะบอกว่าก็ตายกว่าเหมือนกันอายุอายุว่าลูกหายนาร้อยกว่ามีลูกถึงร้อยกว่าคนอายุ99ปีสวนเป็นปีละสองครั้งลูกร้อยกว่าคนมาชมเลี้ยงไหวไหมเลี้ยงไหวแต่ว่าถ้ามันอยู่ความบารักลูกคนเดียวก็เอาไม่อยู่ไหมพ่อแม่พูดก็ไม่อยู่เดี๋ยวก็คดีนั่นเดี๋ยวก็คดีนี้โอ้เดี๋ยวปัญหาเดี๋ยวปัญหาแค่คนเดียวเอาไม่อยู่บางคนพ่อแม่เจ็บปวดปวดเอาไม่อยู่เดี๋ยวคดียาติดเดี๋ยวคดีพาผู้หญิงเดี๋ยวคดีชกต่อยเดี๋ยวคดีรักขโมยโอ้เอาไม่อยู่เพราะมันไม่มีความบารักแต่ถ้ามีบารักต่อให้ลูกเยอะเอาอยู่นะเอาอยู่นะเอาบารักพอพอเพียงเอาทางให้ทางออกด้วยการที่ให้ส่วนเป็นปีละสองครั้งนี่คือเรื่องพอประกันเราต้องใช้ชีวิตให้มีความประกันให้ได้อินชาอัลลอฮ์เราจะรู้สึกพอเพียงในการที่อยู่ไม่เป็นหนี้สินใครเอาไว้เอาขนมพอกันนะอัตราว่าอานัสได้รายงานในสิ่งที่มาจากท่านนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมกล่าวนะบริสัทธ์ได้ละอิยูนับีนับีได้กล่าวว่านะซาลาสุนนะมันคุณนัดฟีฮิตวาจาฮาลาวตันอีมานนบีบอกว่าซาลาสมุตระนะเบิร์ตประตีก็เปิดกันสามประการด้วยกันมันคุณนัดฟีฮิตบราเซียพออาดอละอิโยยาซาลาสันฟีฟิมันบุคคลใดก็ตามทั่วสามประการเนี่ยมีอยู่ในตัวของเขานะนะใครก็ตามทั่วสามประการนี้อยู่ในตัวเขายกวาจาเนื้อสวดาปัตละอิโยยมันฮาลาวตันอิมานอาการคือมานิสันบางอิมานแน่นอนเขาจะได้รับความหวานของการอิมานนะใครก็ตามที่ว่าสามประการเนี่ยมีอยู่ตัวเขาเขาจะพบกับความหวานของการอิมานตีความกับกันหมายความว่าใครก็ตามที่ว่าสามประการนี้ไม่อยู่ในตัวเขาเขาจะไม่มีความหวานของการอิมานเมื่ออิมานไม่มีความหวานอามานอิบาดะห์มันก็ไม่หวานใช่พออามัยบรัดจะทำได้กับอิมานถ้าอิมานโขมอิบรัดก็โขมละหมาดก็ไม่อร่อยอ่านกุรอานก็ไม่อร่อยซิกเก็ตก็ไม่อร่อยทำไปด้วยความขี้เกียจทำไปด้วยความเบื่อเพราะอิมานมันไม่หวานเมื่ออิมานไม่หวานอิบรัดก็ไม่หวานแต่ถ้าอิมานหวานอิบรัดมันก็หวานเหมือนกับคนที่ว่ามีเงินนะชีวิตมันก็มีความสุขนะเพราะมีเงินก็ซื้อได้ทุกอย่างแต่ถ้าไม่มีเงินตัวเดียวปุ๊บเครียดหมดอะไรมันก็ดูตะคุกตะคักมาหมดเพราะตัวแปรมันขึ้นเงินเนี่ยนี่ก็เหมือนกันเราใช้ชีวิตบนหน้าโลกปัญญาถ้าเรามีอิมานเนี่ยนะในทางของศาสนาเราก็มีความหวานจะอ่านกุรอานก็สบายจะละหมาดก็สบายจะอะไรก็สบายเพราะอิมานมันหวานไปทีนี้สามประการที่ว่ามีอะไรบ้างไอยากูนัลลอฮ์วะรอซูลูฮูอะฮับบะอิลัยฮิอันนี้บาดาจากคำว่าซาลาซะห์สามประการที่ว่านี่ก็คือว่าไอยากูนัลลอฮ์บอกว่าอาดอละอัลลอฮ์ตะอาลาก็คือการที่ว่าอัลลอฮ์ตะอาลาวะรอซูลูฮูรอซูลุลลอฮ์และก็รอซูลของอัลลอฮ์ตะอาลาเนี่ยนะอะฮับบะอิลัยฮินะยังตระเบกาเซอิลัยฮิกิลามันนะอัลลอฮ์และรอซูลเนี่ยเป็นที่รักยิ่งไปยังเขานะใครก็ตามที่ว่าในความรู้สึกของเขาเนี่ยนะอัลลอฮ์และรอซูลเป็นสิ่งที่เขารักมากสุดนั่นแหละเขาจะพบความหวานของอีหม่านแต่ถ้าว่าอัลลอฮ์และรอซูลนะไม่เป็นที่รักยิ่งสำหรับเขาแล้วอีหม่านของเขาจะไม่เป็นความหวานคือเขาเรียกว่ารักสิ่งอื่นมากกว่าอัลลอฮ์และก็รอซูลแล้วก็ไม่หวานแน่อีหม่านของเขานะรักทรัพย์สมบัติมากกว่าอัลลอฮ์รักลูกเมียมากกว่าอัลลอฮ์และก็รอซูลอีหม่านก็ยังไม่พบความหวานข้าในบอกว่าเขารู้ว่าจะได้ฮาลาวะตันอีหม่านไออาซอบะฮันอาซอบะฮาลาวะตันอีหม่านحب إليه منصوب لأنه خبر يكون قال البيضاوي المراد بالحب هنا الحب العقلي الذي وإيثار ما يقتضي العقل السليم رجحانه وإن كان على خلافه هو النفس
ตรงประการที่หนึ่งก็คือว่าอะไรจะต้องให้อัลลอฮ์และรอซูลเป็นที่รักยิ่งสำหรับเขามิมมาซีวาฮูมามิมมาซีวาฮูมาDaripada barang yang lain daripada kedua-duanya huma Allah dan Rasul. Nah, pentirak ying kwa sing ti eut ja Allah dan Rasul. Baik. Ana ke perkara ini. Wa ay yuhibbal mar'a. Nah, ini atok ti ay yakun Allah. Dan perkara yang kedua. Nah, ที่ว่าใครก็ตามที่ว่ามีตัวเขาเขาจะพบกับความหวานของอีหม่านประการที่2ก็คือไอ้ยูฮิบบัลมาร์อะห์บาวะกาเซละยูยูมันอัลมาร์อะห์อากันซอรันอัลมาร์อะห์ไออันอุครอตัวอันอาคอตก็คือการที่ว่าเขานั้นจะต้องรักผู้อื่นนะละยูฮิบบูฮูยังติดะกาเซละยูยูมันคุณนะฮูอากันดิโออากันมาร์อะห์อิลลาลิลลาห์มาเลกันกระนอมต่างนะเขานั้นจะต้องรักแก่ผู้อื่นซึ่งที่ว่าเขานั้นไม่รักแก่ผู้อื่นนั้นเว้นแต่ว่าเพื่ออัลลอฮ์ตะอาลาแปลว่าจะต้องรักผู้อื่นเพื่ออัลลอฮ์ตะอาลาเมื่อนั้นแหละจะพบกับความหวังของอีหม่านอย่าไปรักคนอื่นเพื่อหวังทรัพย์สมบัติเขาอย่าไปว่าอย่าไปรักผู้อื่นเพื่อหวังเกียรติตำแหน่งอย่าให้รักเขาเพื่ออัลลอฮ์ตะอาลาเมื่อนั้นแหละเราจะมีความหวังของอีหม่านแต่สมาร์ทเราเนี่ยคือคบคนเพราะเขามีทรัพย์สมบัติเพราะเขามีความร่ำรวยเพราะเขามีตำแหน่งเราต้องการคนคอยได้เราก็เลยไม่ได้รักเพื่อเอาตลาดเมื่อไม่รักเพื่อเอาตลาดความหวานความอิมานก็ไม่เกิดขึ้นกันว่าไอ้ยักรอว่าไอ้ยักรอว่าไอ้ยักรอฮะดานบาวบินจีละดานบาวบินจีหูอาการเดียวอาการมันและประการที่สามก็คือว่านะจะต้องจะต้องทำให้เกิดความรังเกียจแก่เขาไอยาอูดาอูเลบาวกอมบาลีและอิยยมันการที่เขานั้นจะกลับไปฟิลกูฟรีนะกลับไปสู่การเป็นกูฟูดหมายความว่าการที่เขาจะตกไปเป็นกูฟูดเนี่ยสิ่งนั้นจะต้องสร้างความเกลียดสร้างความไม่ชอบให้แก่เขากามายักรอฮุสบายมานะตระบินจีละอิยยมันสบายมานะตระบินจีหูอาการเดียวอาการมันไอยักซาฟะอุเลบาวะดิจัมปอกไอยุกซาฟะอุเลบาวะดิจัมปอกกันอาการเดียวอาการมันฟินนาริยุกซาฟะยุกซาฟินนาริดิจระอับปีนาระโคนะเสมือนกันกับการที่ว่าเขานั้นจะถูกโยนลงในไฟหมายความว่าการที่เขาถูกโยนลงในไฟเนี่ยเขามีความเกลียดอย่างไรฮะเขานั้นจะต้องมีความเกลียดในการที่เขาจะตกเป็นกูฟูดแบบนั้นแหละเมื่อนั้นถึงจะพบความหวานของอิมานแต่ถ้าหากว่ายังไม่กลัวในการที่จะตกเป็นกูฟูดเหมือนอย่างกับการที่ว่ากลัวจะโดนตกไปในไฟยังไม่พบความหวานของอิมานแสดงว่ายังไม่มีความหวงแหนในอิมานของตัวเองยังไม่กลัวในการที่ว่าจะตกเป็นกูฟูดในการที่เอาลักษณะจากอิมานกันต้องมีความกลัวกลัวให้เหมือนการที่เขากลัวจะถูกโยนลงไปในไฟนะมาถึงขั้นนั้นปุ๊บนั่นแหละถึงจะพบความหวานของอิมานแต่เรานี่ไม่ค่อยจะกลัวนะไม่ค่อยจะกลัวอิมานของอัลลอฮ์จะเอาถังไปไม่ค่อยจะระวังเรื่องของอิมานบางทีถ้าพูดแปลกๆหรือว่าทำแปลกๆด้วยที่มันแปลกๆนะนี่ไม่ได้ต้องระวังเรื่องอิมานของเราอย่าไปยัดเกินกับนาโลกอย่าไปมั่นใจนะอย่าไปกลัวกับต้นไม้อย่าไปกลัวกับผีอย่าไปกลัวกับความยากจนอย่าไปกลัวคนเรากลัวหมดใช่ไหมกลัวต้นไม้มั่งกลัวผีมั่งกลัวจนมั่งกลัวปวดมั่งหรือไปยังเกินกับอะไรนะมักโรคให้คุณให้โทษให้โวยอะไรเนี่ยอันตรายอีหม่านเราจะเชื่อได้ไปนั่นคือสามอย่างสามอย่างฮะดิษที่สามอัลกุบาดะตับนิสซามิดีอันนารุสุลลอฮ์ศ็อลลัลลอฮุอะลัยฮิวะซัลลัมตอนนั้นสื่อวัวไรแก่อุบาดะเขียนเป็นตัวเองตัวบาอริปแปลว่าตัวดันแล้วก็ตัวตาของวัวเขียนเป็นมันเขียนเป็นอุบาอุบาตาไหมอันอุบาตาไออุบาดาตาตัวเองตัวบาอริปตัวดันแล้วก็ตัวตา
an ubadatak nisomiti. Hadis ที่สามเป็นการที่ถูกรายงานจากท่านอุบานะอยู่ข้างในข้างในประเด็นถูกกล่าวรู้อันอุบานะตาบิดามินอินไออันซารีอัลฮัซรอจีรุยาลามูดีริเวตกันลามูนิอุบานะเนี่ยมีอาตุนวะอาฮัดุนวะสามานุนฮานิสันอุลามะฮะดิษเนี่ยได้รายงานฮะดิษมาจากท่านอุบานะเนี่ยนะถึง181 hadis dengan Zakaran Bukhari minha min mi'an Imam Bukhari ada gambar baca 180 hadis 81 hadis tadi Imam Bukhari ada dengan ma sama niatan 80 hadis sama niatan 80 hadis Wakil hadis atan tembangnya bahwa Imam Nawawi, Imam Bukhari daerah hadis ni daerah hadis mana? Dua ada kat roh hadis kong ubadah hadis tiwa saringan macam ubadah ni teng kau hadis. Wahwa ubadah ni awal man wadia udoa Palestine. Ubadah ni pen kon leh ti pokong ti meng Palestine.คือเป็นตุกโอตีนะเป็นตุกโอตีที่มาปาเลสไตน์วากาณากาวีรันจามีรันคอยรอนแล้วก็ท่านอุบาดาเนี่ยเป็นคนที่ว่ารูปร่างสูงจามีรันแล้วก็เป็นคนหล่อเหลาด้วยแล้วก็คอยรอนแล้วก็เป็นคนดีด้วยวาจาฮาฮูอุมารุอิลชามีและท่านอุมารเนี่ยได้แต่งตั้งท่านอุบาดะเนี่ยให้ไปอยู่ที่เมืองชามกอดียนมุอันดีมันให้เป็นตัวคนดีที่นู่นและก็เป็นคนสอนคนที่นู่นแล้วก็ฟาอากอมะบีฮิมโซดังนั้นก็ท่านอุบาดะนี่ก็ไปอาศัยอยู่ที่เมืองฮิมโซซุมมันตะกอละอิลาปาริสเซลังนั้นก็ออกไปยังเมืองปาเลสไตน์ละวากาณากาณาอุบาดะเนี่ยชาฮิดะบัตรอนแล้วก็ท่านอุบาดานี่ก็เป็นหนึ่งเป็นผู้ที่ว่าเข้าร่วมสงครามบาดาเหมือนกันวะฮุวะอะฮาดุนนุกอบาอีแล้วก็ท่านอุบาดานี่ก็เป็นหนึ่งจากหัวหน้านะอุกอบาอีอัลลิสไนอัชรอไลลาตันอะกอบาตีบิมินาเป็นหนึ่งจากหัวหน้า12คนที่ว่าอังกัดนะอังทําอะกอบาอะไรแล้วตัดออกว่าทำสัญญามุบาจาคัทนาบีที่มีนาแล้วก็วัตุฟียาบีเลสเตนบีเปอร์บีฟาริสเตนแล้วก็อะไรท่านอุบาดาเนี่ยเสียชีวิตที่เมืองบาริสเตนวากีละบิรรอมลาตีนกอตีนันบางเกณฑ์บอกว่าแกถูกฆ่าตายด้วยกับเนี่ยถูกหอกควางฟีคิลาฟาติมูอาวียะในสมัยของคิลาฟามูอาวียะซานาตาอาร์บาอินวาสมานีอาวาสาราซีในปีที่34วะฮุวะอิบนุสนาไตวาสบาอีนาซานาตันอายุของท่านก็คือ72ปีวาดูฟินาบินวาดูฟินาฟีไบติมูมักดิซีแกถูกฝังอยู่ที่ไบติมูมักดิซีอัตตะวะอะอุบะดะได้รายงานว่าอันนะรอซูลุลลอฮ์ศ็อลลัลลอฮุอะลัยฮิวะซัลลัมแท้จริงแล้วท่านรอซูลุลลอฮ์ศ็อลลัลลอฮุอะลัยฮิวะซัลลัมได้กล่าวนะบริสัทดาลาอิยอยารอซูลนบีได้กล่าวว่าบาญิอูนีมุบาญะอะห์อุลัยมูนีอะกันดะกูนบีได้กล่าวว่าสุจาจงมุบาญะอะห์ต่อฉันข้างในบอกว่าเขารู้บาจิอูนีซาดันบุคอรีฟีบาบิวูฟูดฟีบาบิวูฟูดินอันซอร์ตาอานูบาจิอูนีไออาฮิดูนีนะพระท่านทนายจงให้สัญญาแก่ฉันอาวิสตับดิลูมินนี
فالبائع المؤمنون والمشتري النبي صلى الله عليه وسلم. وفي الحقيقة المشتري هو الله لأنه الدافع للثمن، والمثمن ألا تشركوا بالله. ثم النبي بقى سجى له سجى كشان ให้สัญญาว่าอาลาบนอัลลาตุชริกูบิลลาฮิชัยอะบาวอติดะรัวกะตัสบาวอ jangan kamu syirik nah billah dengan Allah taala syai akan sesuatu พระท่านตรัสจงให้สัญญาแก่ฉันบนการที่ว่าพระท่านตรัสนั้นจะไม่ชิริกต่ออัลเลาะห์ตะอาลานะจะไม่ชิริกต่ออัลเลาะห์ตะอาลาชัยกับสิ่งใดแล้วก็จะไม่เอาสิ่งใดมาชิริกต่ออัลเลาะห์ตะอาลามาคุ้นต่ออัลเลาะห์ตะอาลาقالوا على ان لا تشركوا بالله اي لا تكفروا بالله سجعنا يا بتسيت الله تعالى كفرا حقيقيا بين كان كفر แบบชัดเจนนะ والمراد ما هو اعم ولا تسرقوا dan jangan kamu tasriku dan jangan kamu curi dan sejauh jarak khamoy pun tak terlalu cuma senjata yang cuman sejauh dan janganlah temukan lak khamoy qalu wa la tasriku ay la ta'khudhu mahalan maksumi zulman khufyatan mil hirzi mislihi maka tak nak jauh sab sumbat ทรัพย์สมบัติของคนมักซูแนวทางโซเลมไปวาระตัสนูดันยังกันมุซีนาและก็สุดท้ายยาซีนาวาระตัสนูไอลาตัลฮูรูอันฮาชาฟัดฟีฟาร์เจนมุฮัรรอมินแม้กระทั่งสุดท้ายยานำไอหัวเจ้าพ่อเนี่ยเข้าไปในฟารักที่ฮารัมลิซาตีลิซาตีمحرمين baik wala taqtulu dan jangan kamu bunuh leka suca ya tamkan khafan auladakum nah ya tamkan kha auladakum akan anak-anak kamu kepada lu suca kamakan jahiliyah taf'an nah sebarkan karena kamu pun jahiliyah nah โอเคนั่นคือมันจะฆ่าลูกของมันถ้าหากได้ลูกสาวมันจะฆ่าทิ้งบางทีเอาเป็นตำหนิมันจะฆ่ามันจะไม่เอาไว้ลูกสาวแล้วไปดูชายไปเลยมันจะเหลือลูกชายแต่ลูกสาวเนี่ยวาลาตักตูดันยังกามูมันดาตันและก็สุจ้าอย่านำมาบีบูตานินนะด้วยการการุดมารุดบูตานบูตานแปลว่าการกุเรื่องขึ้นมาقول مطان هو الكذب الذي كثير القوة بطان هيا تفترونه yang kamu rekoh hu akan buta nah เรื่องโกหกซึ่งที่ว่าสุเจ้าได้กุมันขึ้นมาได้กุมันขึ้นมาได้แต่งมันขึ้นมาก้าวมาอื่นนะใบนะไอดีกุมเดียนตะรอการระหว่างสุเจ้าวะอารจุนิกุมและก็ระหว่างอารจุนิกุมใบนะไอดีกุมวะอารจุนิกุมระหว่างสุเจ้ากันเองนะระหว่างสุเจ้ากันเองต่อหน้าและก็รับกันวาลาตักซูฟีมะอูฟินนะดันยังอันกามูดราโคและก็สุเจ้าอย่าทรยศนะดราโคฟีมะอูฟนะในสิ่งที่เป็นความดีฟามันวาฟามิงกุมาก็บราเซียโควาฟาMenyempurna ala iyo yaman minkum dari para kamu dan bukan dari kotaan tiwa tamai sembuh jasucah
แล้วก็ทำให้สมบูรณ์ตามข้อสัญญานี่นะฝ่าอัจจุรูหูมาก็เบิ้ลระบาดสั้นเยอะยมันเนี่ยอัลลอฮ์ก็ดังนั้นผลตอบแทนของเขาก็อยู่เหนืออัลลอฮ์ตาลาหมายความว่าอัลลอฮ์ตาลานั้นจะเป็นผู้ตอบแทนเองนะคนที่ไม่ชีริกต่ออัลลอฮ์คนที่ไม่รักขโมยคนที่ไม่ซีนาคนที่ไม่ฆ่าลูกคนที่ไม่กุเรื่องขึ้นมาผลบุญของเขาก็เป็นหน้าที่ของอัลลอฮ์ตาลาว่ามันอาซอบะดันบารังเซียก็อาซอบะperbuatlah ia yaman min zalika daripada demikian itu และบุคคลใดก็ตามที่ว่ากระทำมินซาลิกะจากสิ่งดังกล่าวกระทำชัยอันอาการสวัสดิ์กับสิ่งหนึ่งชัยอันเป็นมงคลของอัลลอฮ์มินซาลิกะตลอดที่ชัยอันครับมินซาลิกะเป็นบางอย่างชัยอันครับและบุคคลใดก็ตามที่ว่ากระทำสิ่งหนึ่งจากสิ่งดังกล่าวซาลิกะกับแผ่นอะไรมีไหมคือในบุคคลวฟามันวฟาไอซาบะตะอาลอะฮดีนะบุคคลใดก็ตามที่ว่าให้สมบูรณ์แก่สัญญาบทสัญญาวัมตาซาละมาบายะอะอะลัยฮิวะมาตะอะลัยฮิและก็เขาก็ดำรงไว้ซึ่งสิ่งซึ่งเขานั้นได้สัญญาอะลัยอะลามาวะมาตะและก็เขาก็ตายอะลัยอะลามาตายบนสัญญาอันนั้นมันก็ว่ารักษาสัญญาจนกระทั่งชีวิตตายจนทำพวกความตายยอกมันฟาอูกีบะมาก็ดีเซ็กซ์ซ้อกันอาการกันมันดังนั้นอัลลอฮฺตะอาลานั้นจะทำโทษแก่เขาคนที่ว่าปฏิบัติกับสิ่งที่เราจะสิ่งที่ได้กล่าวมาว่ามันอัศวะไอฟาอัลามินซาลิกะซาลิกะไออินมัสูดمن الإشراك والسرقات والزنا. قال ومن أصاب أي فعل من ذلك أي مذكور من الإشراك والسرقات والزنا. บุคคลใดกระทำที่ว่ากระทำจากสิ่งใดกล่าวก็คือจากสิ่งที่ได้กล่าวมาไม่ว่าจะเป็นการชิริกก็ดีการลักขโมยก็ดีการซินาก็ดีฟาอูกีบะมาก็ดิเซ็กซ์ซ้อการอาการการมันฟิตดุนยาอัลลอฮฺตรัสกับทุนทุนเขาในดุนโยฟาหัวมาก็ใหญ่ตัวใหญ่ตัวมันเนี่ยว่าเขารู้ฝ่าอู้กีบฟิดุนยาไอบิลฮัดดีหมายความว่าอัลลอฮฺตะอาลาจะทำโทษเขาในดุนยาหรือทวดโดยการที่ต้องโดนฮัดถ้ารักขโมยก็ต้องโดนตัดมือไหมถ้าซีนาก็ต้องโดนคว้าหรือว่าโดนระยำสุดแต่มาสซีนาอะไรว่าเขารู้ฝ่าหัวไอยิลอีกอบุอันมาฟูมุมินอู้กีบดังนั้นโทษทันซึ่งที่เราเข้าใจมาจากคำว่าอูกีบานะกัฟฟาร์ตุลลาหูนะกัฟฟาร์ตุลลาหูดังนั้นโทษทันของเขานั้นก็คือกัฟฟาร์ตุลลาหูกัฟฟาร์ตุลวะกาลูกัฟฟาร์ตุลไอลิลอิสมิลลาดีวะกอามินหูดังนั้นเขานั้นก็จะได้รับโทษทันในดุนยานี้ก็คือด้วยการฮัดและการโทษทันนั้นแหละก็จะเป็นกัฟฟาร์เป็นสิ่งที่มาปลดเปลื้องให้แก่เขาหมายความว่าถ้าว่าเขาโดนโทษในดุนยานี้อาคัลเขาก็ไม่ต้องโดนไหมคนที่วาซีนาถามว่าโดนกอดีอะไรทำโทษแล้วตีร้อยหวายแล้วหรือว่าคว้างตายแล้วโทษอันนั้นแหละถือเป็นกัฟฟาร์เป็นสิ่งที่จะมาปลดเปลื้องเขาหมายความเขาไปวาอาคัลไม่ต้องโดนเลยไอ้เรื่องอิสมิลลาดีวะกามินฮุฟาลาโยอาคาบุฟิดดานะครับเป็นสิ่งที่มาปกเปื้องให้แก่บาปซึ่งที่มันได้เกิดขึ้นจากเขาฉะนั้นฟาลาโยอาคาบะดังนั้นก็จะไม่ถูกทำโทษอีกแล้วเขาคนนั้นฟิดดานะครับที่ในเมืองอาคราดุนวะมันอาซอบะดันบารังเซียก็เกิดจ่อละเอียยมันและบุคคลใดก็ตามที่เขาทำมินซาในการจากสิ่งเดียกันและก็อิมัสกูดมินอิชราบัสซาลิกติวัซินานะชัยอันอาการสวัสดิ์และบุคคลใดก็ตามที่พอทำสิ่งหนึ่งจากสิ่งที่ได้กล่าวมาซุมมาหลังจากนั้นซาตาระฮุลลอฮุตระตุตบอาการในการมันอุลัยอัลลอฮ์ตาลาหลังจากนั้นอัลลอฮ์ตาลาปกปิดให้แก่เขาปกปิดให้แก่เขาหมายความว่ายังไม่โดนโทษในดุนยาเลยนะ
นะยังไม่ได้ตัวนั้นอยู่อัลลอฮฺอัลลอฮฺวะจันมหาเกราสละเยาะวะจันละดันมหาบุษละเยาะฟังว่ามาก่อใหญ่ตัวใหญ่ตัวอัมรูฮูเนี่ยดังนั้นเรื่องราวของเขาเนี่ยนะเรื่องราวของผู้ที่อัลลอฮฺตรัสปกปิดความชั่วของเขาเนี่ยนะอิลลอฮฺไออัมรูฮูมากูลอิลลอฮฺไออัมรูฮูมากูลอิลลอฮฺดังนั้นเรื่องราวของเขาได้ถูกวากีนถูกมอบหมายไปยังอัลลอฮฺตรัสได้อะไรล่ะตับเซตคำว่าฟังว่าอิลลอฮฺอินชาอันนี้ตับเซตอินชาอีกอมหันดกีละอิยัลลอฮฺหากว่าอัลลอฮฺตรัสทรงประสงค์ไออัลอัฟฟาหากว่าอัลลอฮฺตะอาลาทรงประสงค์จะอภัยโทษให้อาฟาเนื้อเสียมาอัฟได้เยอะๆอัลลอฮฺอันหุอัมมันแน่นอนอัลลอฮฺตะอาลาก็อภัยโทษให้หมายความว่าอยู่ในดุนยานี่อัลลอฮฺถูกปกปิดไม่โดนโทษไปวันอาคิเราะห์ถ้าอัลลอฮฺตะอาลาประสงค์จะอภัยก็อัลลอฮฺตะอาลาก็อภัยให้อัลลอฮฺตะอาลามีสิทธิ์นะมีสิทธิ์ข้างในบอกเขารู้ว่ามันอัศรบะไอฟะอะลาชัยอันมินซาลิกันมัซกูรมีอุโมรินมันฮีอันฮะอันอุโมรกล่าวซุมมะซาตาระฮุลลอฮ์ไอลัมยุซฮิรอะลัยฮิอะฮะดันซาดะฟีริวายะตินกะรีมะตันอะลัยอัลลอฮ์ตะอาลาจะไม่เปิดเผยบนสิ่งนั้นแก่คนใดคนใดไปว่าอินชาอัลลอฮ์ขอต่อดังที่กอมหันดะกีละอิยยอัลลอฮ์และถ้าว่าอัลลอฮ์ตรัสประสงค์ไออันอิกอบะหากว่าอัลลอฮ์ตรัสประสงค์ที่จะทำโทษแก่เขาอากอบะฮูเนื้อเสียมายกซ้อละอิยยอัลลอฮ์ฮูอาการกันมันแน่นอนอัลลอฮ์ตรัสว่าจะทำโทษแก่เขาอัลลอฮ์ตรัสว่าจะทำโทษแก่เขาไปฟาบะยะนาฮูกาตอุบะดะดังนั้นอุบาระเขากล่าวว่าฟาบะยะนาหูมาก็ตระกามีมุบาจาหูอาการเดียกันนบีหลังจากนั้นพวกเราก็ทำการมุบาจานะทำข้อสัญญาในท่านนบีอาลาซาลิกาบนเหนือสิ่งดังกล่าวซาลิกาไออันมัสกูดมินอัมรินมันฮีพวกเราก็ทำข้อสัญญาท่านนบีบนเหนือสิ่งดังกล่าวก็คือบนสิ่งท่านนบีห้ามนะข้างในบอกว่าอะไรนะกอรูฟาฮูอิลลอฮไอฟะอัมรูมาวกูลวะมุฟาวะดอนอิลลอฮตะอาลาข้างในบอกข้างในบอกได้วะกอรูอินชาอไออารอดะอาฟาอันฮูไอลัมยูอากิบฮูฮะดีษีอันนบีบักรอกอลานะตะลาบะกาตอลาอิยออิยออับีบักรอسمعت رسول الله صلى الله عليه وسلم سمعت رسول الله تعالى عليه وعلى آله وسلم أبي بكر داي رengan wah شأن جنت رسول الله صلى الله عليه وسلم نه يقول برسبدا على إياه رسول نه نبي ركوا กาวรู้อันอบีบักรอกุญญาตุฮูกุญญาตุอบีบักรอเนี่ยอบีบักรอเนี่ยเป็นกุญญาของแกว่าอินนามากุญญาบิฮาและแท้จริงที่เขาใส่กุญญามาสุติรับบีอาบินอูมินเนี่ยบิฮาบีบักรอที่เขาใส่กุญญาให้แกท่านอบีบักรอว่าอบีบักรอเนี่ยนะลิอันนาอูเพราะว่าแท้จริงแล้วนะอับบาบักรอเนี่ยตาดัลลานะตัดด้านลาแปลว่าแกได้เขาเรียกอะไรห้อยตัวลงมาโรยตัวเองลงมาปล่อยตัวเองลงมามินฮิสนิลตออิฟีจากป้อมปราการของเมืองตอเอฟอิลันนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมนะโรยตัวโรยอะไรโรยตัวลงมาท่านนบีบิบักรอด้วยกับลูกโรครู้จักลูกโรคไหมที่เขาเนี่ยที่เขาที่เขาดึงน้ำมาได้ขึ้นไปลูกรอดพอบักรอบมันเดินที่แปลว่าลูกรอดใช่ไหมนบีก็เลยให้คุณย่าแก่ท่านว่าอามีบักรอบเลย
พอครั้งหนึ่งแกได้เคยโรยตัวหย่อนตัวลงมานะจากป้อมปราการคนต่อยมาที่นั่นเองฟาอินนาหูมาคอบวาโซโยอับบาบักรอเนี่ยกานะอัสลามะวะอาญาซาอันฮูรูจิไอรันนบีอับบูบักรอเนี่ยแกได้เข้ารับอิสลามนะและก็แกก็มีความอ่อนแอจากการที่จะออกไปหาท่านนบีอิลลาฮากาดานะเว้นแต่ด้วยกับสิ่งนี้ฮากาดาก็คือนั้นตาดัลลามินิสตอยนะจะไปหาท่านนบีไม่ได้เว้นแต่ว่าที่ทำได้จะต้องห้อยตัวโรยตัวห้อยตัวมาท่านนบีด้วยกับพวกโลกนั่นแหละโดยนี้แกเคยได้สมญานามว่าอากุญญาว่าอบีบักรวะบักรอบิฟัตฮิกะวะสุกูนิฮาตัฟซีรกันอะวัสมูอับบาบักรอนชื่อของอับบาบักรอนก็คือนูไฟอิบนิกันดาตินบิฟัตฮิกะอะลาวะละฮูแล้วก็มีให้แก่ท่านอับบูบักรอนเนี่ยฟิลบุคอรีในกิตาบของอิหม่ามบุคอรีในซอฮีห์บุคอรีนะก็มาฮะดิษที่ว่าอิหม่ามบุคอรีเอามาจากสายงานของอบูบักรอนเอาไปเขียนไว้ในกิตาบซอฮีห์ของท่านเนี่ยทั้งหมดมีอะไรนะอัรบะตะอัชรอฮะดีษ14ฮะดีษด้วยกันฮะดิษที่ว่ารายงานจากท่านอบูบักรอนมีกล่าวไว้ในกิตาบซอฮีห์14ฮะดีษด้วยกันอากล่าวว่านบีได้กล่าวว่าอิซันตะกัลมุสลิมานีบิไซฟัยฮิมานะอาบะบิรตะบัรจุมปะอุเลดวะรามุสลิมเมื่อหนึ่งมาได้ที่ว่า2คนมุสลิมเนี่ยพบเจอกันเผชิญหน้ากันบิไซฟัยฮิมาดังนั้นดังนั้นดวงพระดันบางกระดวงอยู่ด้วยกับ2ดาบของเขาทั้ง2หมายความว่าต่างคนต่างถือดาบมาเผชิญหน้ากันฟัลกอติลูยออิดานบีบอกเมื่อหนึ่งมาได้ที่ว่านะคนมุสลิม2คนเนี่ยนะเผชิญหน้ากันด้วยกับการถือดาบมาฟัลกอติลุนะมาก็เบิดมุลออรันยังมุบุนุกอิตูดังนั้นสำหรับผู้ที่ฆ่าเพื่อนของเขาวันมักตูนดันออรันยังกันมุบุนุกและผู้ถูกฆ่าฟินนาริทั้งสองนั้นจะอยู่ในนรกของจะอยู่ในไฟนรกของอัลลอฮ์แปลว่าเข้านรกทั้งคู่คนฆ่าก็เข้านรกคนถูกฆ่าเข้านรกกล่าวว่าอิดันตะกอนมุสลิมานิฮาซัลฮะดีษมะห์มูลุนอะลาอิซากานัลกิตาลุบัยนะฮุมามินกอยริตะวีรินซาอิกินอัมมาอิซากานาซอฮาบียัยนิมะซะลันกาวะกอะติอาลียะวะมุอาวิยะตะฟะอัมรุมาอะลิติฮาดินลาซอลาฮิดดีนวัลมุซีบุละฮูอัจรานิوَالْمُقْتِئُ لَهُ أَجْرٌ وَاحِدٌ وَإِنَّمَا حَمَلَ أَبُو بَكْرَ الْحَدِيثَ عَلَى ظَاهِرِهِ قَالُوا بِسَيْفَيْهِمَا الْمُرَادُ مِنْهُ آلَةٌ حَرْبِيَّةٌ นะเผชิญหน้ากันด้วยกับหน้า2ดาบตัวนี้คืออัลมุรอดุมินฮุมินไซฟัยก็คืออาลาตุลฮาร์บีก็คืออาวุธที่ใช้ในการทําสงครามแต่ว่าอินนามาคุสซัสไซฟูแต่ว่าแท้จริงแล้วที่เขาเจาะจงว่าดาบตัวนี้คือนามบิซิกรีโดยการกล่าวนั้นลิอันนะฮูเพราะว่าแท้จริงแล้วอัสไซฟ่าเนี่ยอัชฮารอฮูมาอัชฮารอฮานมันเป็นอะไรเขาเรียกมันเป็นอาวุธสงครามที่มาชดนะอาวุธที่ใช้ในการทำสงครามที่มาชดดาบก็คือสมัยก่อนเวลามีการทำสงครามใช้ดาบอาวุธคือดาบโดยนี้นามีของเราจึงเจาะจงในการกล่าวก็คือดาบไอ้อื่นก็เหมือนกันเอาปืนมาหรือว่าเอาหอกมาก็รู้ฟันก้อที่วันมักตัวฟินนาไอฟายาซาอูมาฟินนาดังนั้นผลตอบแทนของข้อที่สองก็คือว่านรกไอบุกูฮูมาหมายความว่าเขาน่าจะต้องตกลงไปในเดี๋ยวทั้งสองน่าจะต้องตกลงไปฟีฮาฟินนา
ฟาลายูนาฟิลอัฟวะอันฮุมานะถ้าว่าเขานั้นไม่ได้รับการอภัยโทษนะถ้าว่าเขาถ้าว่าอัลเลาะห์ตะอาลาไม่อภัยโทษนะจากเขาทั้งสองเอาอันอาดีมารั่วจากคนหนึ่งคนใดจากทั้งสองหมายความว่าถ้าว่าทั้งสองคนอัลเลาะห์ตะอาลาไม่อภัยโทษได้ก็นรกทั้งคู่หรือถ้าว่าคนหนึ่งคนใดนั้นอัลเลาะห์ตะอาลาไม่อภัยโทษให้ก็นรกทั้งคู่เมื่อนบีกล่าวเช่นนี้ก็อบูบักรก็งงเลยเพราะมันเราก็งงใช่ไหมความจริงนะคือคนที่ถูกฆ่านั่นแหละคนที่ถูกฆ่าคนที่ฆ่าน่าจะเข้านรกแต่ว่าคนที่ถูกฆ่าน่าจะได้เข้าสวรรค์แต่นี่บอกเข้านรกทั้งคู่เลยกุนตุนะเตลาเบอร์กาต้องเรียกอบูคืออบูบักรอบูรักกะยาอัลสุรอลวะฮัยรอสุรอลฮาดันกอติลูนะฮาดันกอติลูนะberperang ini orang yang membunuh ni lah คือคนที่ฆ่าเขาว่าไง qawlu hadzal qatilu ismun isyarah mubtada'un wal qatilu badalun aw athfu bayanin wal khabaru mahzuf fi taqdiru amruhu zahirun หมายความว่าเรื่องราวของผู้ที่ฆ่านี่ชัดเจนหมายความว่านะนบีบอกว่าผู้ที่ฆ่านั้นคือจะต้องเข้านรกอันนั้นคือชัดเจนนะเพราะถือว่าเขาการเราไปฆ่าคนอื่นก็นักตามธรรมดาก็คือว่าต้องเข้านรกอันนั้นคือชัดเจนใช่ไหมแต่ว่าฟาม่าบ้าลุมักตูนมาคออาป้อกระควนบางีบออรังยังกระนั้นบุญนะไอฟาข้าในบอกไอฟามาฮาลุบอกว่าสุฮัตตายากูนาฟินารีดังนั้นอะไรคือสภาพการอะไรคือคุณลักษณะของผู้ถูกฆ่าฮัตตายากูนาฟินนาจนกระทั่งว่าเขาจะต้องเข้านรกของอัลเลาะห์ด้วยหมายความว่าเขาพูดถูกฆ่าทำไมเขาถึงจะต้องเข้านรกของอัลเลาะห์ด้วยอับดุลกอรอสงสัยกอละนะตะลาจาวับดาอิลรอซูลนบีก็ตอบว่านะเหตุผลที่ว่าผู้ถูกฆ่าจะต้องเข้านรกด้วยนั้นก็เพราะว่าอินนะฮูอินนัลมักตูนเนี่ยนะเพราะว่าแท้จริงนะผู้ที่ถูกฆ่านี่นะกานะอะดอลาอิลมักตูนเนี่ยฮาริซันฮารอบอดาอิลนะผู้ที่ถูกฆ่าเนี่ยเขาก็มีความละโมบเหมือนกันอาลากอตลิซอฮิบิฮีกะตัสบูนุนะอาการกาวันโยกาวันมัตตูนะมีความละโมบมีความติดใจมีความต้องการในการที่จะฆ่าเพื่อนของเขาเหมือนกันซอฮิบิตัวนี้คือกอตินนะแต่ว่าเขาพลาดท่าด้วยช้าไปก็เลยถูกฆ่าซะก่อนตรงว่าคิดถึงการตั้งใจนะเขาตั้งใจแล้วเขาอัซัมแล้วว่าจะฆ่าเพื่อนเหมือนกันแต่ท้ายแล้วไม่ทันถูกเพื่อนฆ่าซะก่อนนะก็โดยนี้แหละทั้งสองคนนั้นคือจะต้องเข้าในทางผู้ไว้กอรูอินนะฮูกานาฮาริซอนไออาซิมันเพราะเขามีความตั้งใจอย่างเด็ดเดี่ยวแล้วอาลากอตลิโซฮิบีบนเหนือการฆ่าฝ่ายตรงข้ามวะฮาซายะดุลลุอะลาอันนัลอัซมะยูอาคอซุบิฮินะว่าฮาดะฮาดะฮาริสเนี่ยชายบอกว่าฮาริสเนี่ยยะดุลลุอะลาอันนัลอัซมาบ่งชี้บนการที่ว่าแท้จริงแล้วการที่เราตั้งใจอย่างเดียวนี่นะยูอาคอรูบีดิอัมเบนซาโรบีฮิบิลอัซมีอัลลอฮฺตรัสจะเอาผิดนะถ้าว่าเราตั้งใจทำความชั่วถึงแม้ว่าเรายังไม่ทันได้ทำเนี่ยแต่ถ้าถึงขั้นอาซัมแล้วอัลลอฮฺตรัสเอาผิดเลยวะฮุวะฮาดะฮาริสเนี่ยลายูนาฟีฮาริสะแต่ว่าฮาริสต้นนี้มันไม่ไปขัดกันกับฮาริสที่ว่ามันฮัมมะบิไซยาตินฟาลัมยะมันฮาลัมตุตักอะลัยฮิฮาริสต้นนี้มันไม่ไปขัดกับฮาริสที่ท่านนบีบอกว่ามันฮัมมะบิไซยาตินใครก็ตามที่ว่าฮัมมะ